لبيك اللهم لبيك. އައްސަލާމު ޢަލައިކުމް. އާދެ، މީގެ ކުރިން އަޅުގަނޑު އިންނާނެ ތިބޭފުޅުންނަށް ވީޑިއޯ ހިއްސާކޮށްފަ، ޙައްޖާ ޢުމްރާގެ އަޅުކަމަށް ދާއިރުގަ އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ފިޒިކަލީ މި ކިހާ ބުރަ ކަމެއްކަން އަސްލު މި އަޅުކަމަކީ. އެހެން މިކަމަށް ތައްޔާރުވުމަކީ ކިހާ މުހިންމުކަން. މިސާލަކަށް އެ ކިޔާދީފަ އިންނާނެ ޚާއްޞަ ގޮތަށް ޢުމްރާގަ މި ޠަވާފު ކުރުމާ ސަޢުޔު ކުރުމުގަ މި ދެ ކަންތައް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 5 ވަރަކަށް ކިލޯމީޓަރ އަޅުގަނޑުމެން ކަޑައްތު ކުރާ ކަމަށް. އެ ގާތްގަނޑަކަށް 1 ގަޑިއިރުގެ ވަގުތު ހޭދަވާއިރުގަ އެ އެއްދުވަހެއްގެ ފިޓްނަސް ޕްރޮގްރާމެއްގެ ވަގުތު ހޭދަވޭ އެބަ، އެހާ އިންޓެންސިޓީ އެބަ ހޭދަވެގެންދޭ އެންމެ އާދައިގެ މިންވަރެއްގެ ކަސްރަތު ކުރައްވާނަމަ. އެހެމަ މީ ކިހާ ބުރަ އަޅުކަމެއްކަން އަޅުގަނޑަށް އެކަމުން ވެސް އިޙްސާސްވެގެން އެބަދޭ. އެހެމަ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަސް މިކަމަށް ތައްޔާރުވުމަށްޓަކާ ޚާއްޞަ ގޮތުގަ ދުވަސްވީ ބޭފުޅުން އަމިއްލަ ގޮތުން މިކަމަށް ތައްޔާރުވެ މި ބައެއް ކަސްރަތު ކުރައްވާތަން އަޅުގަނޑުމެން ފެނިގެންދޭ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ މިގޮތަށް އެންމެން އެކުވެގެން ކަސްރަތު ކުރައްވާތަން އަޅުގަނޑަށް މިހާތަނަށް އަދި ފާހަގަވެފައެއް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިކަން ފާހަގަ ނުވިޔަސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެންދޭ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ޙައްޖާ ޢުމްރާގެ އަޅުކަމަށް މީހުން ގެންދަވާ ގުރޫޕުތަކުން އެބޭފުޅުން އިސްނަންގަވައިގެން އަސްލު މިކަހަލަ ޕްރޮގްރާމްތައް ގެންދަވާކަން އަސްލު މިކަމުން ވެސް ދޭހަވެގެން އެބަދޭ އަސްލު މިކަމުގެ މުހިއްމުކަން. އެގޮތުން ތިބޭފުޅުންނަށް ހިއްސާ ކޮށްލާނަން ސިންގަޕޫރުގަ މިކަމާ ގުޅުންހުރި ފަރާތްތަކެއް ބައިވެރިވެގެން އަސްލު އެބޭފުޅުން ގެންދެވި ޕްރޮގްރާމެއް ތިބޭފުޅުންނަށް ފެނިވަޑައި ތިގަންނަވަނީ. އެއީ ގާތްގަނޑަކަށް 800 ވަރަކަށް މީހުން ޙައްޖަށް ދިޔުމަށްޓަކާ 800 މީހުން ބައިވެރިވި މި ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ އެ ގައުމުގެ ސަރުކާރުން އިސްނަންގަވައިގެން އަސްލު އެބޭފުޅުން ހިންގޭ ޕްރޮގްރާމް. މި ޕްރޮގްރާމުގަ މި ޙައްޖަށް ދިޔުމަށްޓަކާ ބައިވެރިވި ގާތްގަނޑަކަށް 800 ވަރަކަށް މީހުން މި އެބޭފުޅުން ހަމަ ޙައްޖަށް ތައްޔާރުވުމަށްޓަކާ އެކަމަށް ޚާއްޞަ ޕްރޮގްރާމެއްގެ ދަށުން ފިޓްނަސް ކުލާސްތައް ކުރިއަށް ގެންދާތަން މިހާރު ތިބޭފުޅުން ތި ވީޑިއޯ ތި ފެނިވަޑައިގަންނަވަނީ. އެއާއެކީގަ މި އިންޑޮނޭޝިއާގެ ޙައްޖު އެންޑް ޑޮކްޓާސް އެސޯސިއޭޝަންގެ ފިޒިކަލް މެޑިސިން އެންޑް ރިހެބިލިޓޭޝަންގެ ފަރާތުން ވެސް ވޯކްއައުޓް ރޫޓިން ފޯ ޕިލްގްރިމްސް، މިކަހަލަ ޕްރޮގްރާމެއް 2024 ވަނަ އަހަރުން ފެށިގެން ކުރިއަށް ގެންދޭ އެބޭފުޅުން. ކޮންމެ އަހަރަކު އެބޭފުޅުން ޙައްޖަށް ދާ މީހުންނަށް ޚާއްޞަކޮށްގެން މިކަހަލަ ޕްރޮގްރާމެއް އެބަ ކުރިއަށް ގެންދަވާ. އަސްލު މި ޕްރޮގްރާމުގެ މައިގަނޑު ބޭނުމަކީ އަސްލު 10 އަހަރުގެ ތެރޭ އިންޑޮނޭޝިއާއިން 770 ވުރެ ގިނަ ޙައްޖާޖީން އަޅުކަމުގަ މަރުވެ ގޮސްފަ ވާތީވެ އަސްލު އެކަމަކީ ވަރަށް ބޮޑު ކޮންސާނަކަށް އެމީހުންނަށް ވެފަ އޮތީމަ، އެ ޙައްޖާ ޢުމްރާ، ޚާއްޞަ ގޮތެއްގަ ޙައްޖުގެ އަޅުކަމުގަ އެތަނުގެ ބައިބޯވެގެން ގޮސް ވަރަށް ގިނަ މީހުން އަސްލު މަރުވުމުގެ މައްސަލަ އެބަ ދިމާވެގެން އެބަދޭ. އަޅުގަނޑު ދިވެހިރާއްޖެވެސް ފާހަގަވެގެން ދޭ މިކަހަލަ ކަންކަން. އެހެމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އެއީ އަސްލު މިކަމުގަ މި ޙައްޖަށް ޚާއްޞަ ގޮތެއްގަ މީހުން ގެންދަވާއިރުގަ އަސްލު އަޅުގަނޑު ދިވެހިރާއްޖޭގަ ވެސް މިކަހަލަ ކަލެކްޓިވްކޮށް މިކަމާ ގުޅުންހުރި މިކަމަށް ދާ މީހުން ހިމެނޭ ގޮތަށް ކަސްރަތު ޕްރޮގްރާމެއް ވަކިން ޑިޒައިން ކޮށް ކުރިއަށް ގެންދެވުން އަސްލު އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އެދޭ އެދުމެއް އެއީ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ދުވަހެއް އެއީ ދިވެހިރާއްޖޭގަ. އަދި ޢުމްރާގެ އަޅުކަމަށް ވަރަށް ގިނަ ގުރޫޕުތަކުން މީހުން އެބަ ގެންދަވާ. ގެންދަވާއިރުވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް އެއީ، ވަރަށް ބޮޑަށް ދެކެން ބޭނުންވާ ކަމެއް އެއީ. ހަމަ އެކަމަށް ތައްޔާރުވުމުގެ ގޮތުން ކަސްރަތު ޕްރޮގްރާމްތައް ގެންދެވުން. އަސްލު އަޅުގަނޑު މިހެން ދެންނެވީ ވަރަށް ބޭފުޅުންނަށް ހަގީގަތުގަ ޖޯކަކަށް ވެދާނެ. އެހެންނަމަވެސް މީ ވަރަށް މުހިންމު ކަމެއް. ހަގީގަތުގަ ޙައްޖާ ޢުމްރާގެ އަޅުކަން އަދާކުރައްވާ ތި ބޭފުޅުންނަށް ފާހަގަވެގެން ދާނެ މީ ކިހާ ބުރަ ކަމެއްކަން. އެހެމަ އެކަން އެންމެ އެދެވޭ ގޮތުގަ އަޅުގަނޑު މާލީ ގޮތުން މިކަމަށް އެބަ ތައްޔާރުވެގެންދޭ، ނަފްސާނީ ގޮތުން ތައްޔާރުވެގެން އެބަދޭ. އެހެންނަމަވެސް މީގެ އެންމެ މުހިންމު ކަންތައް ޖިސްމާނީ ގޮތުން. ޖިސްމާނީ ގޮތުން މީހާ މިކަމަށް ތައްޔާރު ނުވާ ކަމުގަ ވަނީނަމަ އަޅުގަނޑު އެންމެ ރަނގަޅު ގޮތުގަ މި އަޅުކަން އަދާ ނުވެ ކުރެވޭނެ. މިދެންނެވި ގޮތަށް ގިނަ މީހުންތަކެއް މި ޙައްޖާ ޢުމްރާގެ އަޅުކަން ފުރިހަމައަށް އަދާކުރުމަށްޓަކާ މި ބޭނުން އެންމެ މުހިންމު ކަންތައްތައް. ފިޓްނަސް މީހާގެ މިކަމަށް ތައްޔާރު ނުވެ މިކަން ކުރުމަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ކަމެއް އެއީ. އަޅުގަނޑު ހަމަ އެދޭ އެދުމެއް އެއީ މިކަންކަމުގަ އުޅުއްވާ ބޭފުޅުން އަސްލު މިކަމަށް ޚާއްޞަކޮށްގެން ވޯކްއައުޓް ތައްޔާރުކޮށް ދިވެހިރާއްޖޭގަ އެބަ ތިއްބެވި މި ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅުން، އެބޭފުޅުންގެ ލަފަޔާ އިރުޝާދުގެ ދަށުން ޚާއްޞަކޮށްގެން މިކަންކަމަށް ކަސްރަތު ޕްރޮގްރާމް ޑިޒައިންކޮށް މިކަން ކުރިއަށް ގެންދުމަކީ ކުރިއަށް އޮތްތާގަ ދިވެހިރާއްޖެއިން ޙައްޖާ ޢުމްރާއަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ވަރަށް ގިނަގުނަ ފައިދާތަކެއް ލިބިގެންދާނެ ކަމަށް. އަދި މި ޢުމްރާގެ އަޅުކަން އަދި ޙައްޖުގެ އަޅުކަން ވަރަށް ފަސޭހަކޮށް މި އަދާކުރުމަށްޓަކާ މީހާ ބޭނުންވާ ބުންވަރާ ހަކަތަ ލިބިގެންދާނެ ކަމެއް. އުއްމީދަކީ މިފަދަ އެހެން ފުރުޞަތެއްގަ މިކަމާ ގުޅުންހުރި އިތުރު މަޢުލޫމާތު ބޭފުޅުންނާ ހިއްސާކުރުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.